কিতা বেটা, বাগনা কিতা করে? দূর রে বাবা, তাই আমার দুন নষ্ট করিলায়। আখতা কই থাকি আইলায় তুমি? ও তো মাঠ থাকি আইরাম। ও, আইছো রে? কিতা রে আফজল তুই? দূর রে বাবা রে। আচ্ছা রে মামু, তোমার রাস্তাত কোনো সমস্যা হইছে না এইবার তোমার? না বাগনা, কোনো সমস্যা হইছে না। হইছে, সমস্যা নাই রে বাবা। ও ভাই, আটি আইছস নি না রিস্কা আইছস রে ভাই? রিক্সায় আইছি আফা, আইতে আমার কোনো কষ্ট হইছে না। কষ্ট হইছে না কইলে মানমু নি? অতখান জাগা তুই রিস্কাত বইয়া আইলি কিলা? ও মামু, তোমার মেরুদণ্ডর মাঝে রে বা থুড়া তেল মালিশ করি দিই রে বা। ও মাইজি, রসুন গরম করিয়া ফুটা তেল লইয়া রে গো মামু রে মালিশ করি দেই রে গো। বেটা আইছইন না তে কিতা? তানরে বালা ইয়নো বালা কত বলে উড়িলা। ও তো কথা না, আর তো হিংসাহিংসি করিয়া উঠছইন নি। আমার মার পেটর মামু, না, মার পেটর মামু না, আমার নানির পেটর মামু, সিজারে জন্ম নিছে বেটা, এত কষ্ট করিয়া, তোমার লাখান বললারি দুনিয়াতে ইচ্ছে না রে বাবা, বুঝছো নি? আমার জন্মর 4 বছর আগে নিজর চউখে দেখছি বেটা জন্মিছে। চুপ কর, উঙ্গা বেকুন্দা হুয়া, তুই কিতা ফুতি করতে? তুই কুন্তা মাতিস না, আমারে মাততে দে। আহা, দুলাভাই, তুমি একটু চুপ থাকো তো, তুমি এটা পরে মাতবায় নে। হাছা কথা, হে মেহমান, তারে অত বিরক্ত কররায় কিতার লাগি? ও বা, তুমি অখন অরগন্ডা কেনে? বুঝছো নি? তুমি বাদে আইও রে বা, খানোকা মেহমানর সামনে বেড়াছেড়া করিও না। দেখরায় নি বে, কই থাকি বইতল এগু, বারো বইতল এগু আইয়া আমার বাজার সেকেন্ডর ভিতরে লামাই দিছে। তুমি দেখি মানুষ মান বুঝো না, দেখি যাও করো দি। অত বেয়া কেনে বা রে? তোমার মেহমান চকুত লাগে না নি, এতা হরিয়া যাও কি রে বাবা, হরিয়া গেলে কিতা হয়? আমি কিচ্ছু বুঝলাম না রে। বন্ধ করো। আবো মাতো নি তুমি। আফা, বাগনা আও ঘরো। এন মাত হুনিয়া কুনু লাভ নাই। আল্লাহর দোহাই রে বা, তুমি অত বেয়া কেনে রে বাবা, ওঠো। না, তুমি অনো থাকো। আইও রে মামু, মামু আইও রে। আমরা ঘরো যাই, তুমি অনো থাকো, কেমন রে বাবা, উঠো দি। দেখরায় নি বে, ইগু মেহমান আইলো না আমার বাড়িত, গজব আইলো। আমার বাড়ি, আমার ঘর, আইয়া হে সুপার। ইয়া। কই গো জাহানারা বানু? বের বেরাইয়া বাই বাইরিয়া আসো। মরি গেলায় না কিতা? আস্তা দিনে আইছো, হামাইতায় ঘরো, উল্টা দেখি আমরারে ডাকিয়া বারে বার করো। আফা, তুমি বুঝরায় না নি, ইটা তো দুলাভাইর স্বভাব, নতুন কিচ্ছু নি। কিতা গো শালি, দুলাভাইর লগে কেনে তুমার এত জাল, বইনর লগে মারো ফাল। আশ্চর্য, আমি কই ফালাইলাম আর তুমারে কই জ্বালাইলাম? হাছা কথা, বেলকিবাজি বন্ধ করো, আর না মাতি হামাও ঘরো। না, না, আর ঘরো হামাইতাম নায়, না আছে শান্তি, না আছে সুখ, আপন ঘর এক দুজখ দুজখ মনো। ও ইটাও আল্লাহর তরফ থাকি একটা হুঁশিয়ারি সংকেত। এরে মানে, মানে? মানে বুঝছো না নি? দুনিয়া থাকি আজাব শুরু, পারলে একটু সতর্ক অইয়া চলো। অয়, অয়, নামাজ নাই, কালাম নাই, সারা দিনও আছইন শয়তানর লাখান চক্কর দেওয়াত। এ হে হে হে, বড় ভালা মানুষ তুমি, যত সমস্যার গটি। হি, দুলাভাই, আমি কিতা করলাম, হি? আমি কিতা করছি তুমার লগে? আমি অইলাম 2 দিনর মেহমান, তুমি আমারে সমস্যা কইরায়। হ্যাঁ, 2 দিনর মেহমান, আইজ 1 মাস 26 দিন খাতা কলমে হিসাব রাখছি। তো কিতা অইছে? আপন বইনর বাড়ি, ইনো থাকতো না, থাকতো কুনানো? না, হি থাকউক, তবে আবার 1 মাস 26 দিন অইছে, অউ কথা খানো কইরা। হুনছো নি গো আফা, তুমার জামাই, মানে আমার দুলাভাইর মাত। ও হুনো, আর কুনুমতে 3টা মাস থাকি যাই, আর কয়েক সাপ্তা ফুরাইলেও আমি ই বাড়িত আর আওয়াত নায়, অউ কইয়া দিলামু। কিতা, কিতা, কিতা? এক হিসাব দিলে না কিতা গো বইন রে হুন, আর যাওয়াও লাগতো নায়, অনো থাকি যা, বিয়া শাদি করিয়া বাচ্চা কাচ্চা লইয়া এমনেউ বাড়িত যাইবি অনে। আমি কুনতা বুঝলাম না, দুইটা রাইত আমার বইন রইলে তুমার কিতা সম্পত্তি কমি যাইবো নি? আমার বইন এমনেউ খাইতো পারে না, বিলাইর লাখান ভাত খায় দুইটা। ও জিত্তা মিছা মাত খান, মাতলে কিলান গো জাহানারা বানু? মিছা মাতলাম কুনবালা? হ্যাঁ, কিতা কইলে? গিয়ে দুইটা ভাত খায় নি, বড় পেটি বেটি, চাইতে লাগে ছাগলর এখানে রে হুন, খাওয়াত আত্মীয় শরম পাইবা তাইর লগে। ছি, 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 ছি। কিতার লগে কিতা মিলাইরা, হি? আফা, আবো করো। আমার খালি রাগ উঠে। ওই উঠবো তুমার রাগ। তে আমি কিতা বারে খাড়াই রইতাম, আমি তো ঘরো হামাইতাম। না আছে ঘরে সুখ, না আছে বারে সুখ। এরে, বুঝছো নি? যেলা কইছো, ওলা বাবা রে বাবা, নাইলে নানি, বাবায় কম্বল বাড়ি, এ বিদায় করি দিবা। আর বিদায় করি দিতা নায় ভাগনা। এখন দেখবে আদর করি তোর মামুরে বাড়িত রাখবা। চলি। ইতা খেয়াল করি আর তুই বলো, নাইলে রে বাবা, বাবা যে করো। খালা তুমি মারছো না, আমি মারছি না। ও মাইজি, মাইজি, বারো গো মাই, বারো। এ রে, একটা বিয়া পাক্কা করি আইছি গো, মাইজি, বুঝছো রে, একটা বিয়া পাক্কা করি আইছি। অত খুশি রে তোমরা? কইলাম না, একটা বিয়া পাক্কা করি আইছি। তোমার অনুমতি পাইলে গো মাই, মাই বিয়া অই যাইবো। আলহামদুলিল্লাহ, আমি অনুমতি দিলাম। ধন্যবাদ আফা, আসলে তুমি খুব বড় মাফর মানুষ। ইতা কিতা দিলে রে আফজল, আমার শরীর তো আরো বড় আছিল, কিন্তু গত মাসে বেমারে একটু হুকাই গেছে আর কি। ইতা সমস্যা নাই রে ভাই, যেটা হলো বিয়া লাগছে বুঝছো নি, গরু মাংস আর আলু খাইলে রে আগর লাখান অইযিবা। এ হাসিম, কার বিয়া রে? আমি বাঁচিয়া থাকলে এই বিয়া হবে না। হবে না, বিয়ার দায়িত্ব আমি নিমু। এ আফজল, বিয়া কার? তোর না হাসিমর? খবরদার, দরকার অইলে গৃহযুদ্ধ করমু, অইলে ই দয়া পাগলরে বিয়া করতে দিতাম না। হায় রে হায়, বিয়া আমরার নায় ভাই রে, তুমি কিতা যুদ্ধ করতায়, এ? তে আর কার বিয়া? তুমরা নু কও বিয়া পাক্কা করি আইছো। বিয়া তো তুমার দুলাভাই। চিন্তা করি দেখলাম, সংসারো আফারে নানি সাহায্য করার লাগি একজন মানুষ দরকার আছে। ওই, ওই, তা ছাড়া অইলো গিয়া, আমিও চিন্তা করি দেখি নানি, তুমার এশকের বাত্তি যে কুনু সময় নিবি যাইতে পারে। যদি মাইজি মরি যায়, তে তুমারে আর আমারে কে দেখবো রে বাবা, কইলা রে বাবা, তুমার আসলে এক জাগাও জ্ঞান নাই রে বাবা। না, না, চিন্তা তুমরার ঠিক আছে, অইলে ই বয়সো আকি এশকের বাত্তি। চুপ, হে, কিতা কও? দেখরায়নি তামাশা। অউ দেখো তাইন, মুরব্বি মানুষরে কিলা ঝাড়ি মারলাম আইজি, এরে হুনো গো মাইজি, অলা সম্মানী মানুষরে অলা ধমক মারইন নি? হাছা কথা ভাগনা, আফায় তো দুলাভাইরে অতটুকু সম্মান দেইন না। বন্ধ করো তুমরার তামশা। তুই আমার মার পেটর ভাই অইয়া, তুই ইতা কিতা শুরু করছস? বারো আমার বাড়ি থাকি অক্ষণে। অসম্ভব, আমার শালা ভাই আমার বাড়িত থাকবো, আমার ঘরো থাকবো, তুমার সমস্যা কিতা? ইস, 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 চউখ মুখ ঘামাই গেছে। আমি অখনউ বাজারো যাইরাম, গিয়া দেশি মুরুগ লইয়া আইরাম শালা ভাই। এই রে। কিতা রে হাসিম? এ আফজল, ইতা কিতা হুনরাম? দূর হ রে গো মাইজি, কিওর বিয়া গো? অউ মামুরে মায়া করতা করি বুঝছো নি? বাড়িত জাগা দিতা করি একটা এশকের বাত্তি জ্বালাইলাম। আচ্ছা, আচ্ছা, ঘরো, ঘরো। ওই, ওই, একটা এশকের বাত্তি জ্বালাইলাম। দয়াল তুমার লাগিয়া যুগিনী সাজিব, তুমি কুন বা দেশে রইলা রে দয়াল চান। তো তুমায় না দেখলে বাঁচে না আমার প্রাণ, তুমি কুন বা দেশে, তুমি কুন বা দেশে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বেঁচে থাকো, বেঁচে থাকো, চান সুরুজ বিহনে আরো আড়াইটা দিন বলাইয়া বেঁচে থাকো। আচ্ছা, তে দুলাভাই, আপনে ভালা আছইন তো? সবতাউ ঠিক আছে, কিন্তু আমি আখতা ধরি অত সম্মানী অইলাম কিলান রে ভাইয়াইন, বুঝতাম পারলাম না। ও হুনো মাত, আপনে আখতা সম্মানী অইতা কেনে? আপনে তো হকল দিনকুর সম্মানী। না, হি ঠিক আছে, কিন্তু আমি আবু লুলু আল মজলে মনাই তো উচ্চ বংশর মানুষ। জি অয়, জি অয়, জি অয়, দুলাভাই, আপনার খানদানি সুরতেই বুঝা যায়। এই, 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 দমলো, দমলো, দমলো। তুমরা তো আগে আমারে চাচা ডাকিতায়, অখন দুলাভাই কুন লইয়া ডাকরে, লজিকটা তো বুঝলাম না। ই কিতা কইন আপনে? হুরুমান তো কি আপনারে দুলাভাই ডাকি ডাকি বড় অইলাম বা। হায় রে হায়, আগে কত ঢং করতাম আপনার লগে, তার কুনু শেষ আছে নি? আমার তো মনো পড়ের না বেটাইন, কিন্তু বালাটিকে চিন্তা করিয়া দেখিও, আগে চাচা ডাকতায় না দুলাভাই ডাকতায়? মজা কররায় রে বা দুলাভাই, করো। আচ্ছা, আমরা তো হালা কুটুম বা, কিতা আর করমু, পিঠ পাতিয়া লইলাই। না রে, হালা কুটুম নায়, আমার মনো অয় তুমরা আমারে কুনবায় ঠগিলিরায়। যাও বা যাও, ঢং ঢাং অখন বাদ দেও, আগে কও আফায় কিতা কররা? আচ্ছা, আফার শরীরখান বালা নি? হে? আফা? এই মাইলে নৌরা, আফা কেগুরে কও বে? তুমার তান ঘরর চাচি আম্মার কথা কইয়ার বা। হেই বেটাইন, আমি যুদি তুমরার দুলাভাই অই, তাইলে আমার ঘরর এইন তুমরার চাচি অইবা কিলান, হে? নিশ্চয় তুমরা আমার লগে ইয়ার্কি মাররায়। ও হুনো চাই, ইনো ইয়ার্কি অইলো কিলা বা? হে? এই, তে আমার ঘরর চাচি পাইলায় কই? হে যে কইলো চাচি আম্মা। হায় রে হায়, তুমার আম্মা তো আমরার চাচি অইন না নি? অয়, অয়, অউখান অইবা চাচা। হে? চাচা? এই তো আমারে চাচা ডাকিলে, হে? এই চেংড়া ফুয়া উড়ি বাত্তি, আমারে আর ঠগিতে পারতে নায়, হে? চাচা কারে ডাকছো, চাচাই? নিশ্চয় আমারে। জি না, আপনার আব্বারে। আপনার আম্মা যুদি আমরার চাচি অইন, তে আপনার আব্বা আমরার কিতা অইন? ইখান তো সুজা, একবারে সিম্পল বিষয়। ইলান যুদি অইয়া থাকে, তাইলে তো আমার আব্বা তুমরার চাচা। এখন বুঝছো নি দুলাভাই? ই বুঝছি, তবে ই বুঝ ফাইনাল নায় রে। আপাতত বুঝছি আর কি, পরে ধরিলা বুঝিয়া শুনিয়া জানাইমু অনে। আইচ্ছা, তে আর আইন, তিনোজনে আপনার বাড়িত বইয়া একটু বুঝাবুঝি করিলাই। না, না, আমার একলা একলা বুঝমু, আমার ঘরো আবার জুয়ান এগু হালি আছে, বুঝছো নি? তে আর যাই আর কি। আইচ্ছা, তে আর যাও। আতাস কেনে, খেত কুটি আমার বেশি জানোস না। দেখছো নি বা মতই ভাই, হালার হালা জাতে মাতাল আর তালে ঠিক। ওই রে বা, দেখছি, দেখছি, ইতা পরে বুঝমু নে, আটো, আটো, আটো। আমরা তার নামটা কই। দুলাভাই, ও দুলাভাই। দুলাভাই গো, তুমি কিতা বাজারো যাইরায় নি? জি, বাজারো যাইরাম। কেনে, আপনার কুনু আপত্তি আছে? না, না, আমার কুনু আপত্তি নাই। অইলে ও 10টা টেকা নেও। হে? আমি কিতা ফকিন্নি? এ রে হুনো, 10 টেকা আমারে কিতা ভিক্ষা দিলায় না কিতা? না, না, আমার পিয়ারি দুলাভাই, ভিক্ষা কেনে দিতাম? অউ টেকাটা নেও, নিয়া আমার লাগি কিছু কসমেটিক্স আনতায়। যেমন? যেমন snow, powder, lipstick, eyeliner, mascara, ব্লাশন ইত্যাদি ইত্যাদি। আর হ্যাঁ, যদি পাও সিটি গোল্ডর ছয়টা চুড়ি অবশ্যই আনবায়। হ্যাঁ? আর হে মারাইও না, টেকা লও তো, আর বাজারেদি দৌড় দেও। হে? কিতা কইলা? টেকা লও আর বাজারেদি আটো, এ রে হুনো। তাই যেতা যেতা কইছে, বুঝছো নি? ইতা কিনিয়া আনতে অইলে হিসাব জানো নি কত লাগবো? আমি ইতা কুনুদিন ব্যবহার করছি নি। যাও, যাও, বাজারো যাও। যুদিন লাগে, আরো 2-4 টেকা ফুরাইয়া লইয়া আইও। হে? কিতা কইলে? হুনো চাইন বা বেবাটি মাত, এ রে হুনো। ইতা সবতা কিনিয়া আনতে অইলে 1000-1200 টেকার দরকার আছে। ও সোনা মাই, তুমার দেখি দামও জানা আছে। এরে, তুমি ইতার দাম জানলায় কিলাখান? এরে হুনো গো ধন, ইখান কইয়া কিতা বুঝাইতায় চাও? নিশ্চয় তুমি তুমার প্রেমিকারে কিনা দেও, আর নাইলে ইতার জিনিসর দাম জানো কিলা? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ই কিতা কয় বা সোনা, দেখো চাইন, এই হুন, আমি আবু লুলু আল মজলে মনাইর চরিত্র অইলো গি ফুলের মতো পবিত্র। আচ্ছা, অইছে দুলাভাই, ই বিষয়টা অখন থাকউক। রাইত খাওয়া দাওয়ার পরে আমি নিজে মীমাংসা করিয়া দিমু। হে? তুমি কিতা মীমাংসা করতায়? তুমি সব ঘটনার মূল। ও হুনো চাইন, আমি আবার কিতা করলাম? তুমি তো মিয়া সেনো, পাউডার, আলতা, লিপস্টিক কইয়া বেড়াটাও লাগাইলায়। এরে মুরব্বি, আমার বইনরে দুষিও না। হেষে কিন্তু আগুন পানি কুন্তা মানতাম নায়। আহা, আফা, ইতা করিও না, ইতা পারে না। বেচারা মুরব্বি মানুষ, আইজ আছে কাইল নাই। অউ তো অখান কইয়া ঠেকাইলিলে, নাইলে যাও কুন্তা কইলাম না। আয় ঘরো আয়। আচ্ছা, ধরো। হায় রে আল্লাহ, কিতা অইয়া গেল বুঝলাম না, আইজ আছি কাইল নাই। ইতা দো বইনে কিতা আমারে মারিলিতা নি? ও মনাই, লুলু, ডরাইও না। মামু রে, আমি যেখান কই না নি, একবারে রে, আমার কথা আর আগে মিল থাকে রে মামু। ওরে বাবা, তোর কথা ফলি যায় দেখা। ওই, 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 তা বেইমান না রে বাবা। কিতা রে? তুমরা কই থাকো? তুমরারে তুকাইয়া পাওয়া যায় না। না রে বা, মাফ করো, বাংতি নাই, পরে আইও নন্দরুয়া। দূর হারামর ফুয়া, আমি ভিক্ষা চাইরাম নি তোর গেছে, যে স্টাইলে কথা কইলে। আপনারও তো টেকা চাওয়ার ধরনটা সুন্দর না। আইয়া হে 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 করিল্লায়। হ্যাঁ? ওই নৌকা। অগুন না কিচ্ছু খাইলাইন জানু। আহা, তুমিও মে হালা হাসিমর লাখান অইগেছো, বুঝিয়া না বুঝার ভাং ধরো। আমি কইছি নি টেকার কথা? তে বাইছিলাও রে, ও বুঝছো নি? এবলা রাস্তা বাবু, তে টেকার কথা কইলে আরে নন্দরুয়া। মায়া করি জিকা করছি, কই তুমরার গেছে টেকা পয়সা না থাকলে আমি আরো দিয়া যাইতাম। অউ কওয়ার লাগি তুকাইয়া তুমরারে আইছি। ইতা লাগতো না, আইজ আমরার গেছে টেকা আছে না রে মামু। অয়। কাইল লাগলে টেকা দিয়া যাও, হরি যাও রে, বিরক্ত করিও না রে। না, হি যাই আর কি অইলে একটা কথা জিকা করতাম আছলাম, আমার কিন্তু খুব শরম লাগে। ও নসাইন্য শরম করতো কেনে বা? আপন ফুয়া, আপন আলা, কিতা কইতায়, মন খুলিয়া কও, পাঞ্জাবি লুঙ্গি খুলিয়া কও রে বাবা, কুনু সমস্যা নাই। না, কইয়ার অউ যে একটা এশকের বাত্তির কথা তুমরা কইছলায়, অউ ওটা তার একটু বিবরণ দেওয়া যাইবো নি বাবারে? ও, অতার লাগি নি অত সময় ধরি বেলকি মাররা। ওই, ওই, বেটা অইলে একটা ফুটকু না, বুঝছস নি? ও হাসিম, বেশি মাতিস না, তুমরার অনুমান ঠিক আছে, অইলে মুখ খুলিয়া তো বাবায় কইতাম পাররাম না, বাপ ফুয়া দুইজন লাইবো। এরে হুনো বাবা, কথা দিলাইছি, ফুয়া হিসাবে না নি তুমারে বিয়া করানি তো আমরার কর্তব্য অই গেছে রে বাবা। সাব্বাস বেটা পুত, আমার তো জানে কর তোরে হুরু থাকতে যেলা নানি পাতাইর কুড়ে লইয়া বাবায় দুধু খাবাইতাম, আল্লাহ, আল্লাহ। দূর, ইতা কিতা মাতো গো? তু, ওটা ফেতরা, আমি মাতো আটরাই রে বাবা তুমি। মাথা কিলা ঠিক রাখতাম, কার লগে বিয়া ঠিক করছো, অর্থাৎ আমার এশকর বাত্তিটা কে? ইয়া আল্লাহ, আস্তা গাউর মানষে জানো, তুমি জানো না নি? ইতা কই যার তোর আর মামা ছোট করে চলো রে বাবা। আইও, আইও। এই যে। হ্যাঁ? আস্তা গাউর মানষে জানো, নইলে মন্তাজ আলীয়ে জানো না। দেখি মানষরে কইয়া খবরটা লওয়ার দরকার। বাতি জ্বালাইয়া দাও দয়াল আমার অন্তরে। ওরে সেই বাতি জ্বালাইয়া দয়াল দেখবো আমি তোমারে। এই বাতি জ্বালাইয়া দয়াল দেখবো আমি তোমারে। একটা এশকের বাতি জ্বালাইয়া দূর হ রে বা। দেখবো আমি। আটো। ও বেটাইন, বেটাইন রে, উবাও। তুমরারে পাইয়া বড় ভালা অইছে, চাচার এশকি দি একটা গান গাইলাম। কিতা অইছে বা চাচা তুমার? আমার কিচ্ছু অইছে না, অইবো। মনো করিলাও সামনে একটা এ ব্যাপারে ঘটনা ঘটবো। ই ব্যাপারে তুমরা কুন্তা জানো নি? ঘটনা ঘটবো? ও চাচা, কিওর ঘটনা বা? আসলে কিতা কইতাম বুঝছো নি রে, বয়সে মারি দিছে বাটি, আর কপালে মারি দিছে উজান। আমার মন্তাজ আলীর কইতে একটু শরম লাগের ভাতিজা। ইতা মাত বুঝিরাম না বা চাচা, আরো একটু পরিষ্কার করি কউক্কা। হায় রে হায়, আমার বাত্তির কথা ফরমাইরাম বেটাইন তুমরার গেছে। কেনে, আফজলে আর হাসিমে তুমরার গেছে ইতা ব্যাপারে কুন্তা কইছে না নি? বাত্তির কথা? না রে বা চাচা, ইতা কিচ্ছু বুঝিয়ার না আমি। বুঝছি, আমি বুঝছি। চাচার মনো কয় জীবনের বাত্তি অইলিমি জানি। দূর হ লক্ষ্মীর বাইচ্চা, ইতা কুন্তা নায়, আমার এশকের বাত্তির কথা কইরাম। ও চাচা, আপনার ইশকের বাত্তি কুনটা বা? আছে, আছে, আমার বাড়ির পুরানটা নায়, ই নয়া একটার কথা কইরাম তুমরার গেছে চাচা। ই কুন বাত্তি বা চাচা? কুনাকানো বইয়া হতা কুন্তা খাইছো নি? না বা, চাচা সিগারেটও খাইন না। তে বুঝলাম না, ও বেটারে ভূতে ধরলো না কিতা? বেটা তো আবার মুত্যা পানি লইন না। চুপ, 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 চালাম চুরার ফুয়া। কারে কিতা কইরে কুন্তা বুঝরে নি? ও চাচা, তান মাত বাদ দেইন, খালিছ দিলে একটা প্রশ্নর উত্তর দিবা নি? প্রশ্ন করো, চাচা তো প্রস্তুত, একবারে ইমিডিয়েটলি তুমার আনসার দিমু। কিলা যে কইতাম, বেয়াদবি নিও না। ও বা, আজকে কুনুখানো উবাইয়া শিশি উশি দিছো নি? দিলাইছলাম রে বাবা, ভুলে ভুলে। এ তো নিশ্চয়ই বাবুর বাড়ির ফুরকির পারো। দূর হারামজাদার ফুয়াইন, বাবুর বাড়ির ফুরকির পারো নায়, তুমার তো মুখ হারামজাদা, হারামজাদা। তোমরা রগা তন্তুর ফুয়াইন, কারবারির ঘরো কারবারি। কে কুথায় শান্তি দেয় না, এক জিনিস মাথাত গেলে লইয়া বিস্কৃতি করইন, দূর বইতলর বইতল অকল। আইও রে বাবা, মামু সকাল আইও, বুঝছো নি? বারে বা, মাগনা রে বা, আমার কোমরটা পড়ি গেছে। দেখো জান বা, শুনা, কেন ফালাই দেবা তুমি? ওবা চাও চাই। কি? আড়ুয়া আড়ুয়া একদিন আইতে না আইতে ফালাই দিলে, আইতে খারাপ। ওবা চাও, আর ওকে করে বেটা, দূর বেটা। কইলা নু কোমর পড়ি গেছে। তে বুঝতে না রে বা তুই আর। যাও, যাও। ইয়াল্লা, এটা তো খেলা দেখবো মাইজি না বুঝি, তোমারে তো দিলাম না। আমি অইলাম সুমি, ই গাঁওর মেহমান, আর মনাই মিয়ার হালি। অইলে আপনারা কে? আমি অইলাম নানি আব্দুল হালিম, আর তাইন অইলে আমার মামু, মন্তাজ মিয়ার হালা, হালা কুটুম। বুঝছি, আপনারা মামু ভাগনা না কিতা? ওই, ওই, বেটা খুব বালা, বুঝছো নি? শিক্ষিত, স্মার্ট, বালা মানুষ। তাইন দেখি আমার লগে মাতইন না, আমারে অবহেলা কররা না কিতা? না, না, আসলে কিতা কইতাম নানি, শরম করে রে মামু। বাবা, তো ডাকেছে। কিতা মাততাম, তাইন তো খুব সুন্দরী। তানরে দেখিয়া তো আমিও টসকে খাইলিছি। হে? আমিও তো টসকে খাইছি, অইলে আমি শরমে মাতিয়ার না রে বাবা। তুমার থাকি তো আমার শরম একটু বেশি নানি মামু, কইলাও। আহা, তুই তা মাতিস না। সুমি ম্যাডামরে কইয়ার, আমারে আপনার গেছে কিলা লাগে? অ্যাকচুয়ালি, আপনারে তো খুব সুইট লাগে। ইয়াল্লা গো, শুনা, আমারে কিলা লাগে কইলে না। বাবা, ইয়ো তো দিয়াল ধরিবা কিতা খাও? জ্বলি গেছে, জ্বলি গেছে ভাগনা, আমার জ্বলি গেছে। ও, কিতা জ্বলি গেছে বা? কিতা খালি জ্বলি গেছে, জ্বলি গেছে করো? আমার একটু ক্লিয়ার করি কইলাও রে বা। আমার ইশকের বাত্তি জ্বলি গেছে, আমি অউ ফুরিরেউ বিয়া করমু। না, না, ইগুরে আমি বিয়া করতাম। তুমি মেহমান বেটা, তুমি তুমার বাড়িত গিয়া বিয়া করবা, বইতলর বইতল। আহা, আমি মামা, বয়সে তোর বড়। আর আমি ছোট অইলে কিতা অইবো রে বা? আমি তুমার ভাগনা, বুঝছো নি? বাবায় কইছইন না নি, আমি জ্ঞানে দি নানি টনটনা। বুঝছি, তাইনু আমারে বালা পাইছে। হুনলে না নি, তাই আমারে সুইট কইছে। মিছা মাতো নে নন্দুরুয়া, তাই তো ইগুরে সুইট কইছে, আমারে চকলেট লাখান লাগে রে বা মামু। লেবদা লুবদা রে বা, তুমি আমার গুছা কাড়ি আনিও না, বুঝছো নি? তুমি তুমার বাড়িত গিয়া জিও করো, বুঝছো নি? তাই মেহমান বা, মেহমান। ও হাসিম, ও ভাগনা আমার, আমি নু তোর মামু বে, একটু বুঝার চেষ্টা কর। দূর নন্দুরুয়া, ইতা কামরে ও মামু ভাগনা নায়, মামুর গুষ্টি গিলাই। আসলে রে বেটা, তুই তোর বাপর লাখান মতলবি অইছস। কইলাম অউ ফুরিয়ে আমারে বালা পায়, এর বাদে তুই লাগাস বেড়া। ইতা আমি মানি না রে বাবা, দরকার লাগে মনে হয় যে তার বাড়িত গিয়া নানি, আমি ফুরিরে জিকাইমু যে তুই কারে তুই কইছস গো, কারে তুই নানি, ইয়ো কইছস, ও তুই কইছস। আচ্ছা যা, কাইল ইতা সমাধান করমু। অইলে এর আগে বাড়িত গিয়া ইতা কেউর লগে মাতিস না। ও নু চাইন, আমি কিতা পাগল নি বা? আমারে অত আড়ুয়া মনো করছইন রে মামু, বুঝছো নি? প্রেম পিরিতির কথা মানষে বাড়িত গিয়া কয় নি? অইছে, তে আর চল, বাড়িত চল। ওই, ওই, চল, চল। এই মতই, এই রুবেল, তোমরা আমার মামুরে দেখছো নি রে? না রে আব্দুর হাসিম, কেনে, কিতা অইছে? তে আর কুনু মাত নাই, মনো কর শফিকর বাগানো গেছে গি তারা। শফিকর বাগানো কিতা রে হাসিম? মনাই চাচার বাড়িত রে ভাই নানি, যে সুন্দর ফুড়ি এগু আইছে, অউ ফুড়ি এগুরে লইয়া নানি যে সুন্দর পিরিতর গপ করে আমার মামু জুরা বাচ্চায়। হে? ও মতই ভাই, হেইতে কিতা কয় বা? ঠিক কইয়ার রে ভাই, আমার সামনে আমার মামুরে কইছে তাইর বুলে সুইট লাগে। কিতা কিতা? তোর মামুরে কইছে নি সুইট লাগের? তে কিতা কইয়ার? হারামজাদিয়ে মানুষ চিনছে না, আমারে থইয়া নানি আমার বারো বাউটা মামু অগুরে ধরছে তাই, বুঝছো নি? তোরে থইয়া মানে? তুইও কিতা তাইর লাগি দেওয়ানা নি? অয় রে ভাই, গরিব মানুষ, আশা করছিলাম অউ ফুড়িগুরে বিয়া করাইয়া নানি আমার মা বাপরে নানি নাতিনর মুখ দেখাইতাম। পুরা কপাল পারলাম না রে ভাই, অগুতা খুয়াইলিলাম। ও সোনা মাই, আড়ুয়া বেটার মাত হুনলায় নি? তুমরা খালি রে আমারে খালি আড়ুয়া দেখলায়, অইলে আমার সরল মনটা দেখলায় না। আমার মনর ভিতরে tick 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 করিয়া ঘন্টি বাজে। ঘন্টি তোর একলা বাজের না রে হাসিম, লগে রুবেলেরও বাজের। ইয়ার্কি করিও না মতই ভাই, তুমার গাফলতির কারণে আইজ আমার হান্ডি গাঙ্গো। আর বাবার গাফলাতির কারণে নানি আমার গুড্ডি আইজকু মামুয়ে উড়াইরা আকাশো, আর আমি তলে বইয়া বইয়া দেখিয়ার। হেই, বন্ধ কর তুই, কই যাইতে যা, ভাগ। হারামজাদা, আউক মারস কারে বে? আমি দিন দুঃখিনী কপাল পুড়া রজনী, বুঝছস নি? আল্লাহ টাটা করবো তোর মাথার উপরে, বুঝছস নি? আবো মাতস নি, তোরে নু কইলাম ইনতে হরিয়া যাইতে। আহা, তার লগে রাগ গুসা করি কিতা রে বা, হেই নু কিতা করছে? কি জানি, আমি কিতা করছি? আমি অইলাম ভুক্তভোগী, বুক ভাঙ্গা প্রেমিকা রে বা। দূর, দূর, ইতা তোর মাথায় কইরে নি। চলো মতই ভাই। তুমরা কিতা বুঝবায়, একটু ডাউন দূর ভাই। আমার ভিতরে কিলা জ্বলে, বুঝছো নি? আমি কুলার আলমগীর। আমার আফা তো ঠিক আছইন। আর দুলাভাই, দুলাভাইর মাত ছাড়ো। ইতা লইয়া আর তুমি টেনশন করিও না। এরে, আমার আফাও রাজি। আমার আফায় দুলাভাইরে যেলা বুঝাইবা, তাইনও অলা বুঝবা। আলহামদুলিল্লাহ, চিন্তা করিও না। 2-3 দিনর ভিতরে আমি ব্যবস্থা করিয়ার। তে আমি অখন গেলাম। আল্লাহ হাফিজ। আচ্ছা, দেখিয়া যাইও। আচ্ছা। ইয়াল্লা, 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 এটা এশকের বাতি জ্বালাইয়া দাও, দয়াল আমার অন্তরে। ওরে সেই বাতি জ্বালাইয়া দয়াল দেখবো আমি তোমারে। ছি, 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 ছি। ইতা কিতা আরম্ভ করছইন আপনে রাস্তাত? মানষে দেখলে কিতা কইবো? আর কয়দিন? 2 দিন বাদে তো আমার বাড়িত এমনু যাইবায় গো সোনা। হে? ই বিয়াত আপনার মত আছে নি? ই কিতা কও? তুমি আমার গানে বুঝো না নি আমি কুন অ্যাঙ্গেল মাররাম? আমি তো তুমার চিন্তা কররাম। বুঝলাম না, আমার চিন্তা মানে? মানে অইলো তুমি বিয়াত রাজি অইবায় কি না, ইখান জানছি না। বাদে তুমার দুলাভাই মনাই মিয়ার কথায় আমি কনফার্ম অইলাম যে তুমি বিয়াত রাজি। মানে? কার কথায়? আমার দুলাভাইর কথায়? অয়, অয়, নাইলে আমি জানলাম কিলা? আফজলে আর তার বইনে কানাকানি করইন, অইলে আমারে জানাইন না, আমি কিন্তু বুঝিলাইছি। কেনে, কেনে? তারা আপনারে হুনাইন না কেনে? আহা, বুঝো না নি, অউ বয়সে একটা সারপ্রাইজ দেওয়ার লাগি। ওহো, অইতো পারে। তে আচ্ছা, এখন আমি যাই। না, না, যাইবায়, যাইবায়, ই তুমারে আমি আটকাইতাম না, অইলে আমার একটা প্রশ্নর উত্তর দিয়া যাও। কিতা প্রশ্ন আপনার? না, প্রশ্নটা অইলো, তুমার যে অত গোপন ভালোবাসা, ইতা অতদিন রাখলায় কিলা? ইতা যুদি ইশারা ইঙ্গিতে আমারে কইতায়, তাইলে আমি একটু বুঝার চেষ্টা করলাম অনে। বুঝিলাইছি, শরমে কইছো না। ই শরম থাকা বালা, শরম অইলো ইমানর অঙ্গ। ঠিক আছে, তে এখন আমারে বিদায় দেইন। না, না, অখনউ যাইবায় গিয়া রে। তবে তুমার লগে যে আমার দেখা অইছে, ইতা আবার ঘরর কেউরে কইও না, আমিও সারপ্রাইজ দিমু। কেনে? হে, তারা যেলা আমারে লুকাইছইন, আমি অলা জানিয়া না জানার ভাং ধরমু। ঠিক আছে, আমি কেউরে কইতাম না। তে এখন আমি যাই। আল্লাহ, যাই নায়, বলো আসি, আসি আমি। আচ্ছা, আমি আসি। আচ্ছা। সালামু আলাইকুম। ইয়াল্লা, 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 ইয়াল্লা রে। আশেপাশে জ্ঞান ফিরাইবার কেউ নাই। আনে একবার অজ্ঞান অইয়া কইলাম, মানে, ও মানুষ মন্তাজ আলীর জ্ঞান ফিরা একটা এশকের বাতি জ্বালা। সেই আমারে হেইয়া, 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 হেইয়া। বাবা আমার অন্তরে, ও বাবা। হেইয়া, হেইয়া। তোমার বিষয় নায়, আমার বিষয়। হ্যাঁ, মনাই মিয়া রে, তুই আমার সম্পর্কে কুনতা হুনছত নি? না তো ভাইয়া, কি হয়েছে তোমার? বড় কোনো রোগ হয়েছে নি? ইতা ইতা দেশ কেনে বুঝছস না? না রে বা, কিচ্ছু করিয়া নাই রে, কিতা নু কইলায়, তোমার কিতা বড় কোনো রোগ হইছে নি? দূর যা, ইতা কিচ্ছু নায় বে, সুখবর আছে। সুখবর আছে? এরে হুনো মন্তাজ ভাই, বুড়া বয়সে কিতা হুরুতা মুরুতা পাইতায় নি? বাত্তিটা যদি জ্বলি যায়, তে আর হুরুতা হুরুতা পাইতে সময় লাগে নি মে? বাত্তি যদি জ্বলি যায় মানে, এরে হুনো রে বা, কিতার বাত্তি জ্বলতো মন্তাজ আলী ভাই? ইশকের বাত্তি। আসলে ই বাত্তিটা আমি জ্বালাইরাম না, এই বাত্তিটা জ্বালাইরা আমার ফুয়া আব্দুল হাসিমে, আমার মায়ার পুত আব্দুল হাসিম আর আমার হালা আফজলে। ধুরো মিয়া, তোমার কথার কুনু আগাগুড়ি নাই। এরে হুনো, কিতা কইতা পরিষ্কার করিয়া কও। কিলা কইতাম রে মনাই, আমার তো শরম শরম লাগে। হায় রে হায়, ইনো শরমর কিতা বা? এরে হুনো, আমারে কইতায়, আমি তোমার বন্ধুর মতো। তে আর হুনিলা, আমারে নু আমার ফুয়ায় আর আমার হালায় সেকেন্ড ম্যারেজ অর্থাৎ দ্বিতীয় বিয়া দিলাইরা মে। কেনে কেনে? এরে হুনো, তোমার দ্বিতীয় বিয়ার দরকার কিতা বুঝলাম না। অখান তো আমিও পয়লা বুঝছি না, পরে বুঝছি, বুঝছো নি? আমার বুলে ঘর চলের না, আমার হাসিমর মার বয়স অইছে। হায় রে আল্লাহ, তে তুমি হাসিমরে বিয়াইতায় তুমি? ছি, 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 মন্তাজ আলী ভাই, মানুষ কি বলবে তোমাকে বলো তো? মানষে তো বালাউ কইরা বে, মানষে কইরা অউ বয়সো যুদি মন্তাজ আলীর গুফরর গাড়াত একটা পদ্ম ফুল ফুটি যায়, তাইলে তো মন্তাজ আলী সাব্বাস। দম লও রে বা, বে বে করিও না রে। হুনো, মানষে বালা কইরা, ই কথা তুমারে কে কইছে? আমার হাসিমে আর তার মামু আফজলে। কেনে রে, তুই জানোস না কেনে? হারা গাউর মানষে জানে। কিতা যে কইতাম রে মন্তাজ ভাই। দূর যা, ইতা সকলতাউ তুমরার তনে মনে জানা। ও মনাই, কইন্যা গুতা কের বা বাইরে কো, হাওতায়ও আমারে কইন না, পার পুরা কপাল আমি স্বপ্নেও দেখি না। এরে হুনো, ইখান সারপ্রাইজ হিসাবে রাখা, বুঝছো নি? পরে তুমারে কইবার নে। অউ তো দেখি তোর জানা আছে, তে আর কইন্যাটা কে আমারে একটু অবগত কর, দামান হিসাবে একটু এক্সপ্রেশন দেই। বড় ভালা অইছে, অগুরে আমার হালি সুমির পিছে লাগাইয়া দিলাই, তো অগুর জ্বালায় শালি ভাগিয়া যাইবো তাইর বাড়িত, আমার বাড়ি ছাড়িয়া। কিতা রে, ও মনাই, কিতা চিন্তা করস? আচ্ছা রে বা ভাই, কইলা এরে, আমি হুনছি করি, ইতা কেউরে কইতাম না, আমারে একটু ক্লিয়ার করি হুনা। হ্যাঁ, তে আর আসো, বুক মিলাই বায়রা ভাই। হ্যাঁ, বায়রা ভাই, তার মানে কইন্যা কিতা তোর হালি নি? শরমর বিষয়, তে আর কিতা কইয়ার মিয়া তুমারে রে হুনো। তাইরে যুদি রাস্তাঘাটে পাও তুই, বুঝছো নি, তাইলে একটু রোমান্টিক আলাপ করিও। ও বাসা। কেনে, কেনে, কেনে? এরে হুনো, বিয়ার আগে তো বুঝাইতে অইবো, তুমি রোমান্টিক মানুষ। এখনকুর ফুড়িন্তে রোমান্টিক ফুয়াইন বালা পায়। ঠিক কইছো বায়রা ভাই, আও কুলাকুলি করি, কামান, কামান। কামান, ওয়াও। সেই বাতিজা লাইয়া দয়াল দেখবো আমি তোমার, হেইয়া, হেইয়া। এশকের বাতি জ্বালাইয়া দাও। তুই বাবা বেশি গুনাইলি রে, যাইরাম। ও মন্তাজ ভাই, একটা এশকের বাতি জ্বালাইয়া দাও। আমি তো জানি না রে, আমি সবটা বাবার কাছে কই দিব, কইলাম। আমার লগে তো বেইমানি করর। ও ভাগনা, কিতা কইবে তোর বাপরে? আমি কইমু বুলে, ও বাবা, ওই যে তুমার এশকের বাতি যেন লইয়া মামুয়ে নাচানাচি করে, ইগু তুমার নায়, ইগু মামুর, ও কইমু। সর্বনাশ, না, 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 ইগু তোর বাপরে কইস না রে পুত। কেনে কইতাম না? তুমি তাইন ভাই বইন বাবারে আর আমারে ধুকা দিলা, রন্দুর বুড়ি। আচ্ছা, দুঃখ করিস না ভাগনা, কথা দিলাম, আমার বিয়া বাদে তোর বিয়ার ব্যবস্থা করমু। ইতা কথা বুঝি না রে বাবা, নানির হুয়া উচ্চটি। সুমিরে আমি বিয়া করতাম। ও বেটা, আমার এতিম ভাই, আমরা ছাড়া দুনিয়াত তার কেউ নাই রে পুত, থুড়া মায়া কর রে পুত। ওই, ওই, ইগু এতিম, ইখান তুমি বুঝরায়, কিন্তু আমার যে বয়স বাড়তে বাড়তে বাবা থাকি 2 বছরর বেশি অই গেছে, ইতা তো বুঝরায় না গো মাই। আল্লাহ মাবুদ, কইলাম তো, আফজলর বিয়াটা অইতে দে, তোর ব্যবস্থা মাইয়ে করমু। আমিও তো আছি, মাসর ভিতরে তোরে বিয়া দিমু, কথা দিলাম। তুমি আমার কিতা কথা দিতায়? তুমি তাইন জুলুম কররায় মিয়া আমার লগে। তুমি তাইন ই ফুরিরে বিয়া করতায় কিতা? আহা, কইলাম নু ফুরি গিয়া আমারে বালা পাইবে। ইস, আন্দু মাতিও না রে মামু, এরে হুনো। ইতা ফুরিন্তে সবরেউ বালা পাইন। তুমি কিতা গাছর গুটা আম নি বা? বাবারে পুতরে, অত মাত মাতিস না। তোর বাড়িত থাকি করি তুই বউত বড় বড় মাত মাতিয়া আরছত। আমি আইজু যাইমুগি তোর বাড়ি ছাড়িয়া। হ্যাঁ, দাদি বাবু। যাও কিন্তু বালা। ই সুমিরে কে বিয়া করবো, আমি নি? জি না, তুমার বাপে বিয়া করবা, মাখালর ফুয়া। ও বালা অইবো। তার বাপে সুমিরে লইয়া সংসার করবা, আর আমারে আর তারে ঘর থাকি বার করি দিবা। শুনো আঞ্জুর ফুড়ি, ইতা আমারে ডর দেখাইরা মনো করো, আমি ইতা বুঝি না জানি। সবটা যদি বুঝোস, তে তুই ই আড়ুয়ার ডিগ্রিটা পাইলে কিলা? ইতা তো মাইনষে দিলাইছইন গো, কিন্তু আমি ভিতরে ভিতরে বউত শিয়ান গো মাইজি। তে আর তোর শিয়ান্তি লইয়া তুইও থাক, আমি আমার যাইয়ার গি। আর কাম নাই রে বাবা, খাল ভরা যাইও না, বুঝছো নি? কিন্তু তুমার বিয়ার বাদেও আমার বিয়া, কথা যেন ঠিক থাকে, নায় নি? ইখান ঠিক থাকবো, কথাত কুনু মিস নাই। আমার বিয়া বাদেউ তোর বিয়া। এখন চল, মামু ভাগনায় রিস্ক লইলাই। ওই, ও মামু, তুমার হালিউলি থাকলে রে বাবা। ধরে বাবা, বন্ধ কর। আচ্ছা, আচ্ছা রে বাবা। হায় রে আল্লাহ, কই যে গিয়া তুকাইতাম? কুন জাগাত যে গেল রে গো তোর বইন? এরে, আন্তাজি খালি মাতিও না। বাড়ি আইলিমু আটো, বাড়ি আইলিমু আইজকু আটো। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। কিন্তু যেতার লাগি সালাম দিছো রে বাবা, ইতা অখন আমার আতো নাই, খালি অইছে। বুঝলাম না ভাইসাব, কিতা নাই আপনার আতো? ও হারামজাদা রে, ভাইসাব না, চাচ্চু ডাকো, পাখি উড়াল দিলাইছে। এরে মুরব্বি, সুন্দর করি সম্মান করি মাতো। আমার বইন কিতা পাখি নি, উড়াল দিলাইতো? উড়াল দিলাইছে? আপনার বইন সুমিয়ে নি? কিতা বা মনাই ভাই, ঘটনা কিতা হাছা নি? গ্যারান্টি হাছা, 100% হাছা। ইলা অইলে আপনে আমরার ভাই নায়, আপনে আমরার চাচা। ইস, হারামজাদিরে কেনে যে দিছলাম মন। বড় বালা করছস, এবলা মরণর দিন গণ। এরে, বন্ধ করিলাও তুমি। ও বেটাইন, এন মাত হুনিও না। আর হুনো, আমার বইন উড়াল মাররা ফুড়ি নায়। না, না, না। উড়াল মাররা ফুড়ি নায়, তবে বাগা মাররা ফুড়ি, ইখান তো নিশ্চিত। ওই, অখানই সঠিক থাকউক, আমার মাথাটা একটু হালকা থাকবো, হালকা। তুমি তো কইবায়, যার গেছে হে বুঝে। বাবারে, আরাম পাইছো, ইতা বেতকুরিন্ডির জাত, বুঝছস নি? চাচায় আরে আরে টের পাইরা। আপনার লাগি দোয়া রইলো, আপনার হাড়ের মাঝে আল্লায় ক্যালসিয়াম বাড়াইয়া দেউক্কা। আল্লাহ আমিন। আমিন, সুম্মা আমিন। দেখো, দেখো, নমুনাটা দেখো। এরে, শরীর কিন্তু আমার খারাপ করিলার। ওবা, চাচিরে লইয়া জলদি মেডিকেল যাইন। না রে ফুত, তুমার চাচির শরীর খারাপ অইলে আমারে লইয়া মেডিকেল যাওয়া লাগে। দেখরায় নি, আমার জন্য বদনাম কররা। এরে, আইজ তুমি বাড়িত আও, বইনরে বাদে তুকাইমু, আইজ তুমারে সাইজ করিয়া ছাড়মু। বুঝছস নি রে, কুন বংশর আত তনি বাঁচিছস? আল্লায় রাখিস না, আল্লায় বাঁচাইছইন। আমার লগে বেইমানি করছো রে বা, দেখবায় নি, আল্লায় গুরুতা গুরুতার মুখ দেখাইতো নায় তুমারে, বুঝছো নি? হায় রে হায়, অত মাত মাতে। কইলাম না, আশ্বিন কাত্তি মাসটা যাক, তোরে বিয়া দিমু। বুঝছি, ইতা বিয়ার দরকার নাই। আমার লগে খারাপ বেইমানি করছো তুমি মামু অইয়া রে বা। না রে বাবা, আমি হাছা মাতউ মাতরাম। আমার লগে বেইমানি করছো রে বা। আল্লার গেছে অভিশাপ দিলাম তুমারে। তুমার ক্ষতি অইবো দেখছো। আও, আও, এই, মাতিও না। ও মাইজি, মাইজি। ও নও তুমার আজকের বাতি, এবলা জ্বালাও নাইলে নিবাও গো ভাই। মাশাআল্লাহ, মাশাআল্লাহ। ও বাতেশা বানু, তুমার ছোট বইনরে ঘরো তুলো। ঘরো বাদে তুলবায়। এরে, দুলাভাইরে সালাম করো। ওই যে দুলাভাইরে সালাম করো। ইস, তোর দুলাভাই না বেটা, বাপ। বেঁচে থাকো, বেঁচে থাকো, আমার হাসিমর ছোট আম্মা। ও আলুয়া বেটা, বকটুলর ভাত উঠো। আমার ছোট আম্মা নায়, আমার মামি। হ্যাঁ, তোর মামি? ই কিতা কইলে বে? বাতেশা বানু, আফজল, তুমরা দেখি কুন্তা মাতো না? কিতা মাততাম? হাসিমে ঠিকউ কইছে, ইগু আমার ছোট ভাই আফজলর বউ। ওই, ওই, ও বাবা, তুমি পরীক্ষাত গুলার ডিম পাইলায় রে বাবা। ই কুন ডাকাতি? তুমরা আমারে অলা ধুকা দিতায় আছলায় নি? আমি আরো যে মন ফ্রেশ লইয়া নিজ আতে বাসর ঘর সাজাইয়া রাখছিলাম, হায় রে হায়। ওই, ওই, অখন বাসন ধুইবায়, পানি আনবায়, এরপরে মরিচ পিসবায়, ডান্স দিবায়, চুপ, চুপ করো। কিতা মেও আলা আফজল, আমার এশকের বাত্তি তুমি কাড়িয়া নিলায় কিনি? এছাড়া আমার কুনু উপায় আছলো না দুলাভাই, আমারে মাফ করি দিও। মাফ? কিওর মাফ? আও গো বইন, ঘরো আও। ওই, যাও, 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 কি করো? ও, দেখো, পড়ার বলবো, এখন আর তাই দিস না, দুর্গা। আমার এশকের বাতি কাড়িয়া নিল আমার হালা আফজল। আমার এশকের বাতি কাড়িয়া নিল তোমার হালা।